다음에 얘기하자. 아, 어디든 인도 약간만 비리 흘러가자. Mama, ¿qué hice? Vamos, mamá, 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 m
ගන්නද යන්නේ? එහෙම වරක් සපෝට් එක දෙන්නේ නැහැ. ආ සපෝට් එක මදිය. මදිමදි බලාගෙන ගන්න සපෝට් එක දෙන්න ඕනේ. කොහොමද ආවන්නේ සපෝට් එක? අක්කොඩිය ගාලා ළමයි එහෙම වඩාගෙන ඉන්න ඕනම් මොකට දාලා හරි ළමන්න සපෝට් එක දෙන්න. ඕකේ නේ ළමේ පොලේ ගහන්න ඉන්න මෙන්න මේ දන්න. ඔන්න දුවර ගලා Yeah.